สุดยอดหลาย บอสนกและน้องอ๊ะอาย เวทีเกือบพังแต่ก็ยังกั้งคันฮ่ม ขึ้นทำการแสดง ตราบใดเอฟซีแฟนคลับบ่ยอมหนี เสียงวิหกค่ำคืนที่ผ่านมานี่พร้อมที่จะตากฝนไปด้วยกัน สบายดีเอฟซีแฟนคลับ เฮามาติดตามการเคลื่อนไหวหรือว่าเหตุการณ์ที่มันเกิดขึ้นกับวงเสียงวิหกมื้อวานนี้ตอนแลง เจอพายุถล่มสองครั้ง หนีตุยกันออกจากก้องใต้ตารางเวที เฮ็ดให้เกิดเสียงอึกทึกครึกโครม ดังสนั่นหวั่นไหว ทั่วโซเชียลทั้งลาวและไทย พากันเข้าไปกดไลค์กดแชร์เพื่อให้กำลังใจเสียงวิหกของบอสนก พงศกร กันระเนระนาด สิ่งที่มันบ่คาดคิด มันบ่คาดฝัน ว่ามันเคยเกิดขึ้นบ่ เรื่องราวเหล่านี้เคยเกิดขึ้นกับเสียงวิหก เคยเกิดขึ้นครั้งหนึ่ง ครั้งนั้นนี่หนักหน่วงกว่าเก่า ท่านผู้ชมถ้าจำบ่ผิดนะ ได้ยินว่าถึงขั้นว่าเหล็กเทิงเวทีตกลงมาระเนระนาด แต่ว่ามื้อวานนี่โชคดีจักหน่อยหนึ่ง เพราะว่าทางคอนวอยวงเสียงวิหก เขาเจ้ามีสติระมัดระวังตัว ช่วยกันเป็น 10 กว่าชีวิต เอาเชือกเอาหยังมามัดมาดึงมาแก่ นอกจากคอนวอยแล้วก็ยังมีแดนเซอร์สาวประเภทสอง โอ้ย กระโดดโลดเต้นเข้าไปจองไปดึงช่วยกัน เฮ็ดให้เวทีหลักบ่พังทลายลงมาเนาะ ถึงว่าเจอพายุสองรอบมื้อคืนนี้ แต่ว่าพ่อๆ แม่ๆ บ่ยอมหนีไปไส ยอมแข่งฝน ที่จะชมอ๊ะอายกับพ่อจ๋า ผลสุดท้ายนก พงศกรตัดสินใจแข่งฝนทำการแสดง บอสนก บอสนุ อ๊ะอาย กั้งคันฮ่ม สู้ท้าพายุ ได้รับเสียงปรบมือจากเอฟซีแฟนคลับ บอกว่าวงนี้ใจเกินร้อยอีหลี ท่านผู้ชมเอ้ยเนาะ ซึ่งข้อยเห็นแล้วข้อยรู้สึกปลาบปลื้มใจแฮง โดยเฉพาะบอสนก บอสนุ แล้วก็น้องอ๊ะอาย สามคนหัวกะทิเป็นเจ้าของวง คงจะสู้ ถ้าหากว่าเจอปัญหาแนวนี้ เจ้าของวงบ่พาลูกน้องสู้ ลูกน้องมันจะไปสู้ไหว หัวหน้าวงต้องเป็นแบบอย่าง กั้งคันฮ่มสู้ แดนซอกแดนเซอร์ก็เปียกออดลอดก็สู้ เปียกบ่เปียกนี่ก็เครื่องนุ่งมันเปียกตั้งแต่พายุเข้าสองรอบพุ้นแล้วนะ มันบ่มีหยังปกไว้นะ ถึงแม้ว่ามีเต็นท์ปกอยู่ แต่ว่ามันก็ต้องสาดไปหา มันเป็นพายุ และก็สิ่งที่น่าอึ้งทึ่งไปกว่านั้น พ่อๆ แม่ๆ เต็มหน้าเวทีเรือนหมื่น ท่านผู้ชมเอ้ย พายุเข้าขนาดนี้ ข้อยก็คิดว่าคนมันจะหนีไปแล้ว ความจริงคนหนีไปรอบนึงแล้วได๋ พายุเข้ารอบทำอิดรอบแลง แล้วก็เซาไป เอฟซีแฟนคลับเข้ามาเบิ่งแล้วได๋บัดนี้ พายุเข้ารอบที่สอง ต้องได้อพยพคนออกจากหน้าเวที หลังจากนั้นผ่านไป คนเข้ามาเต็มพึบคือเก่า งึด งึดอีหลี หมดคำสิเว้า เอฟซีแฟนคลับเสียงวิหกนี่ คับคาหนาแน่นอีหลี รายละเอียดให้ทุกคนไปชมคลิปคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ตอนน้องอ๊ะอาย พ่อจ๋า ย่านุ แข่งฝน แสดง มอบความสุขความบันเทิงให้กับพ่อๆ แม่ๆ ที่มาแข่งฝนรอท่าชม ไปเบิ่งพร้อมๆ กันเลย หมอลำเสียงวิหก นก พงศกร สวัสดีพี่น้องทุกท่าน พี่น้องวงสามตา ขอบคุณรางวัลน้ำใจด้านหน้าเวทีด้วยนะคะ ขอบคุณพี่น้องที่บ่หนีจากกันนะคะ อยู่เป็นหมู่กันจนฮอดซอดแจ้งเด้อแม่เด้อ อยู่กันจนฮอดซอดแจ้ง อีหล่าน้องอ๊ะอายอายุเท่าใดแล้วลูก อายุ 13 ปีค่ะ อายุ 13 ปี พงศกร จ้ะค่ะ จ้ะ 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 เฮ้ย หามาเป็นทวนเนาะ ไอ้นายไม่น้องเป็นหยังก่อ มันคือตัดตัด เออ มันก็ธรรมดาแล้วลูก มันถืกฝน ค่ะ ค่ะ หัวจักบ่ไม่ถืกฝน จ้ะค่ะ เออ นั่นแหละ คือหนูน่ะถืกฝน หนูกะด่างคือกัน ออกไปแล้วผิวแท้ ลูกคอยผิวแท้ ผิวแท้เลย ฮะ เดี๋ยวเบิ่งครึ่งหมูสิงนี่ตอนนี้ ผิวงูสิงนะสู เออ มื้อนี้ลำเรื่องหยังล่ะหนู มื้อนี้ลำเรื่องงานรับบ่ได้ลูกสะไภเป็นปอบค่ะ ฮะ เป็นกะเทย เป็นกะเทยค่ะ จ้า พอดี นี่ละพ่ออยากซอยจุอยู่เนี่ย แม่ย่ารับบ่ได้ลูกสะใภ้เป็นกะเทย ป๊าด คือสิมีแต่ผู้ดังๆ เห็นปะ คือผู้สิงเนี่ยเนาะ ต้องลำนะ เงายังจะ ลุก เอาขี้ตมมาท่าเลยบัดนี้ ไอ้บอกก็เศร้าโศกแต่เทื่อฝนก็ได้ เออ นั่นล่ะ เอามานี่ มื้อนี้ก็เลยบ่ได้เล่นเกาหลีผีน้อย ค่ะ ก็เลยบ่ได้เล่นบทโตโกงให้พี่น้องเบิ่ง แม่นค่ะ อีหล่าสาธิตให้พี่น้องเบิ่งได้บ่ พี่น้องเคยเบิ่งน้องอายเล่นโตโกงไป คันเคยแล้วสิบ่เล่น บ่เล่นกันแล้ว ผู้บ่เคยเบิ่งก็มี ก็เพิ่นบ่เคยเบิ่งก็มี อีหล่าสาธิตการเล่นโตโกงให้พี่น้องเพิ่นเบิ่งแน่ลูก ได้ค่ะ ทุกอย่างค่ะ แต่ว่าหนูเล่นบ่ค่อยเป็นปานใดเด้อค่ะ ให้ด่าเป็นบ่นี่ บ่ค่อยเป็นปานใด บ่เป็นติ แม่นค่ะ แค่จะเสียงด่าติ แม่นค่ะ จะเป็นแบบนั้น ส่วนหลายสิบ่ค่อยด่าคนเป็นดอก ส่วนหลายสิมีแต่คนอกหักเป็น ก็ลืมถาม มันเริ่มกระพริบแล้ว 13 ปีมีผู้บ่าวนำบ้านนำเมืองเขาไปนี่ อ๋อ มันเป็นไฟ ทุกอย่างมีแต่ผู้สาวค่ะ เอา ผู้สาวจังได๋ มีเจ้าของเป็นแม่ย่า แม่ญิงไปหามักยังผู้เสียผู้สาวต้องมักผู้สลอนไส้เป็นตะลู อ้าว บัดนี้ยังเอาผัว ไหนดิ เออ ย่าก็เอาผัวล่ะล่ะ มันมีแฮง เห็นบ่ FC แฟนคลับ น่าเหลือเชื่อบ่ คันกรณีว่าทางด้านหน้าเวทีบ่มีคนชมหลาย คนส่วนใหญ่หนีกลับบ้านแล้ว นักร้องศิลปินเนาะ ก็คงจะบ่ยอมแข่งฝนมาฮ้องดอก อันนี้ทางหน้าเวทีเขาบ่ถอย ขนาด FC แฟนคลับยังยอมตากฝนแล้ว บอสนก บอสนุ อาอาย โว้ย กะใจขึ้นซั่นแหล้ว พ่อๆ แม่ๆ ยังแข่งฝนได้ ภาษาอิหยังวะพวกเฮานี่แข่งฝนฮ้องเพลงมันสิบ่ได้ ก็เลยเห็นภาพบรรยากาศและความสนุกสนานจัดเต็ม คือกับวันที่ผ่านๆ มาเลย ธรรมดาคนเฮาเจอพายุขนาดนั้น ตกใจขนาดนั้น ขวัญลงขวัญอ่อนขวัญเสียขนาดนั้น การแสดงมันต้องบ่เต็มเม็ดเต็มหน่วย แต่ปรากฏว่าอาอายมืออาชีพ บอสนุ บอสนกมืออาชีพ พากันจัดบ่แตกต่างจากวันปกติ เสียงหัวเราะเสียงตบมือ ดังแตกสวดสวด ดังแตกวุ่นวุ่น ท่านผู้ชมเอ้ย บ่มีอิหยังมาขวางกั้น บ่มีอิหยังมาหยุดวงเสียงวิหกได้ ภายใต้การนำพาบอสนก บอสนุ และกะโตสู่วงน้องอาอาย เห็นประจักษ์ตาในงานมื้อวานนี้แล้ว ท่านผู้ชม ต่อนี้ไปก็จะมีแต่โด่งแต่ดังเปรี้ยงปัง อาจจะแซงวงใหญ่ๆ ในหมอลำไทยก็เป็นไปได้นะ ท่านผู้ชมฝากเอาไว้ กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เกี่ยวกับเรื่องราวของวงเสียงวิหกเจอพายุวานนี้ยังบ่สิ้นสุด มื้อเช้านี้รถเกือบออกบ่ได้ หนึ่งในนั้นคือรถบอสน้อยอาอาย เดี๋ยวคลิปหน้าจะมาเล่าให้ทุกคนฟัง สำหรับคลิปนี้ สบายดี